kota jam ki koru bisa cabo munu mandi ya mau kape kini agak stress kami bilang sob gue ya sih dia mandi ya mahun puja peluh musuh আমি এতিয়া খানা খোৱা জেগা পাই গলো দিম বেহি Kartu itu harga siapa lagi? Ya terdi cinti. কেনেকুৱা লাগিছে খাই খাব ভাল আছে না ওকে ভোজ খাই ভাল লাগিছে ভাল লাগিছে দুনো ভাল আছে না আমাৰ পোৱালি কেটা খাই কৰিব লাগে ন হা খাই পাইছ না নাই পাইছা ফুলবে কি লাগিব চালে কি লাগিব হে মই চেণ্ডেল পিন্ধা হে কাইকো দেউৰী ओ आटे उठि लिले जे भले ओ पे हा किबा लागিব खाना केने को आइसे म बनाइसु चाहे बनाने आमी खाइसु तुमी बनाइसु आमी खाइसु तुमी बोहिसा म होइ गलो थिबोला हो मैना ভাল পাইছ না অকন লাগিব নেকি ভাত দিকু সীমা ন লোকেল যে সবাকে বাই বাই দিলু বাই বাই যাং গে বাই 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 কি এটা কি ভিডিও টিম দে